조선 초기 고려의 충신들이 나라를 잃고 숨어 살았다는 백이산. 그만큼 산세가 높고 험한 곳 중턱에 정토가 있다 해서 찾았습니다. 전날 내린 비로 불어난 계곡은 사람이 다니는 길까지 불어난 상태인데요. 고생 끝에 산을 오르다 보면 산속 암자의 한 스님을 만나게 됩니다. 스님! 안녕하십니까? 산 넘어 강 건너 잘 오셨습니까? 아이고 반갑습니다. 스님 여기에서 뭐 하고 계시는 거예요? 아 저기 좀 비가 많이 와가지고 도로가 좀 혼실돼가지고 그거 좀 복구하고 있습니다. 산 중턱, 찾는 이만 찾는 작은 암자지만 혹시 모를 방문객을 위해 등산객을 위해 도로를 정비한다는데요. 우리 신도님들이 차를 끌고 오는데 스무스하게 오르면 저 기분도 스무스해집니다. 또 돌다리 건너오면은 또 어떤 추억도 있을 것이고 사람들은 오늘 또 공덕을 많이 쌓은 것 같습니다. 스님의 공덕도 돌다리도 잘 쌓였네요. 잘 됐습니다. 툭 하면 길이 끊어지고 자동차도 다니기 힘든 이곳에 자리 잡은 보건 스님. 자연을 벗삼아 수행터 삼아 자신만의 정토를 만들며 진정한 행복을 찾아가고 있는 오서남에서의 이야기를 지금 만나봅니다. 일을 마치고 암자로 돌아간 스님. 그런데 지금 보니 혼자가 아니었습니다. 날씨가 더운데 그냥 계곡 정비하시느냐고 애 많이 쓰셨습니다. 아유 물속에 들어가니까 뭐 시원했습니다. 시원하셨어요? 저희 지금 밑에서 공부하고 있는 우리 상자입니다. 이 절에서 주석하고 있는 지는 한 10년 정도 이제 됐습니다. 18년 전 홀로 산속에 들어온 보건 스님은 자연 속의 삶을 수행 삼아 이곳 오서남을 손수 만들었습니다. 좀 인목당식으로 작은 법당이 있고 또 저쪽 편은 저희들이 이제 그 데크를 이렇게 깔아가지고 명상터를 좀 만들어놨습니다. 요 옆에는 그 샘물이 나와가지고 안마소 나와가지고 작은 그 이렇게 약수터가 있고 자 위에 지금 계신 분이 우리 미륵부처님은 저희들이 이제 석상으로 이렇게 모신 분이 계시고 지금 그렇게 지금 좀 사찰이 되어 있는 것 같습니다. 홀로 지은 암자지만 허투루 만든 것은 하나도 없습니다. 언제라도 수행자들이 찾아와 마음의 안식을 찾을 수 있도록 마음 쓴 흔적이 역력한데요. 스님 길이 가파라요. 예. 부처님 뵙기가 쉽지 않습니다. 이렇게 갈짓자로 갈피를 잡으라고 제가 농담 삼아 그렇게 얘기합니다. 사람들한테. 마음의 안식을 찾아 인생의 길을 찾아 흔들거리며 걷다 보면 자비로운 미륵부처님을 만날 수 있습니다. 와서 또 부처님도 뵙고 마음도 수행하고 경치도 보고 만끽하고 공기 좋겠다. 얼마나 좋습니까? 이제 사찰명이 오선암인데 그 오자가 나라는 나오자입니다. 그리고 이제 신선선자, 이제 내가 신선이 되는 암자다. 내가 부처가 되는 암자다. 이제 그런 느낌으로 제가 그걸 사찰명을 짓게 됐습니다. 자연 속에서 그야말로 신선이 되는 암자 오서남. 세상과 단절된 것 같은 이곳에선 잠깐의 시간도 허투루 쓸 수 없습니다. 모든 것을 자급자족해야 하다 보니 계절 따라 시간 따라 해야 할 일이 끝이 없다는데요. 주변이 온통 산인 이곳에 스님이 직접 갈고 씨앗을 심은 콩밭이 오늘의 일터. 가을,
수확을 앞둔 콩밭에 풀을 뽑으러 왔답니다. 요 풀이 좀 이렇게 비슷합니다. 이 콩이랑 비슷한데 요건 이제 못 쓰는 풀입니다. 그래서 요건 이제 뽑아줘야 되지, 안 뽑으면 얘들이 콩을 다 타고 가가지고 콩이 이제 자라지 못하게 합니다. 여기 콩 보십시오. 이렇게 많이 달리지 않습니까? 콩이 이렇게 많이 달린 거 보니까는 신비롭기도 하고 이쁘기도 하고 또 귀엽기도 하고 그렇습니다. 또 절로 이렇게 웃음이 나옵니다. 이제 또 이렇게 커가지고 수확이 되면 이제 또 기쁨이 되겠죠. 황금콩입니다. 황금콩. 가을에 수확할 콩은 오래도록 보관할 수 있는 귀한 양식인데요. 수확을 얼마 남겨두지 않았다는 것을 증명이라도 하듯 잘 여물었네요. 남들은 이게 웬 고생이냐 할 수 있겠지만 이것도 다 수행이라는 스님. 자문 스님도 그 곁에서 함께 수행하는 것을 보니 그 스님의 그 상좌 스님답습니다. 콩잎은 왜 따는 거예요? 콩잎은요, 겨울에 이제 저장용으로 장아찌해서 넣으려고 합니다. 영양가가 워낙에 많잖아요. 이게 식물성 단백질 최고예요, 최고. 여러 사람들한테 선보이고 싶어서 제가 이렇게 열심히 하고 있습니다. 선인들, 고성들은 하루 일하지 않으면 먹지 말라 했으니까 열심히 일을 해야죠. 진짜 일하는 거랑 저랑 둘이 아니라는 생각을 많이 하게 돼요. 이렇게 콩밭에 있어도 그렇고 어떠한 일을 해도 자연과 함께 있으면. 스님은 자연이 뭐라고 생각하셔요? 자연은 저한테 무한한 생명력을 주는 존재이기 때문에 엄마 같은 그런 느낌을 받습니다. 엄마의 품처럼 포근한 느낌. 그래서 늘 있어도 질리지 않고 늘 새롭고 날마다 새롭습니다. 자연은 두 스님에게 언제나 놀라움의 연속이었습니다. 자연이 가진 그 생명력이 말이죠. 자연은 시기도 다르고 그 모양도 다르지만 주인공이 따로 없습니다. 그저 있는 그대로 묵묵히 자신의 본분을 따를 뿐이죠. 그리고 두 스님은 그런 자연 속에서 본분을 다하는 것, 나답게 살아가는 것에 대한 가치를 배워가고 있습니다. 한 5가지 맛이 난데 가지고 오미자라고. 아직까지는 조금 열매가 완전히 성소는 안 됐는데 한번 먹어보겠습니다. 10가지 맛이 나는 것 같은데? 근데 맛은 좋네. 맛있습니다. 이것도 사실은 먹을 수 있는 겁니다, 이거. 요 씨앗이 이렇게 안에서 이렇게 씨앗이 나오는데 이것도 이제 먹을 수 있습니다, 사실은. 들깨 같은 느낌이 납니다. 우리가 들깨를 씹으면 툭 터지면서 속에 어떤 그 들깨 향이 나듯이 얘들도 먹으면 툭 터지면서 그 속에 야만의 이 나무의 어떤 열매의 향이 있습니다. 자연만이 들려주는 이야기가 있습니다. 각각의 계절, 이름을 가진 나무며 열매들의 이야기. 곤충들의 이야기에 귀 기울이면 거기서 인생의 가르침을 조금이나마 깨닫게 됩니다. 이 자연에서 들려오는 물소리라든가 뭐 나무, 꽃, 뭐 바람 이런 것은 저한테 어떤 이야기를 들려줍니다. 그 이야기가 그냥 단순한 이야기가 아니라 어떤 법을 전해주는 그렇게 일깨워주는 그런 어떤 도반이자 어떤 좀 스승님처럼 느껴질 때도 있고, 그로 인해서 제가 부처님 경전을 빨리 좀 이해할 수 있고 제가 좀 이렇게 담을 수 있다, 이렇게 좀 저 나름대로 생각하고 있습니다.
도시의 치열한 삶에 마음이 지칠 때 절로 그리워지는 것이 자연이죠. 자연과 동화되고 마음의 길을 찾아가는 일상을 틈틈이 카메라에 담고 있다는 스님. 좀 동영상 촬영해가지고 유튜브 올리려고 지금 이렇게 하고 있습니다. 수년 전부터 인터넷 개인 방송을 통해 영상을 공유하고 있는데요. 자연의 변화를 고스란히 느낄 수 있는 산골 풍경부터 암자의 일상, 수행하는 모습까지 영상으로 담아내 많은 사람들과 함께하는 겁니다. 스님, 지금 표고나무에 지금 뭐 하고 계십니까? 잘 나라고 지금 막 일을 하고 있습니다. 쉽게 찾아올 수 없는 산골 정토를 더 많은 사람들에게 보여주고 싶은 마음인 건데요. 마음이 지치고 인생의 갈피를 잡지 못하는 사람들에게 스님은 진정한 삶의 가치, 마음의 안식을 전하고 싶었습니다. 자연은 침묵하고 있습니다. 어떤 시비도 없고 어떤 또 분별도 없습니다. 그 속에서 무상이 나오고 또 무화가 나오고 무주가 나오고 있습니다. 자연을 닮아가자. 자연을 닮아가는 게 내가 보살도가 되고 어떤 성불이 되는 그런 모습 같아가지고 제가 이 자연에 들어와서 이렇게 수행하게 됐습니다. 진정한 나 자신을 찾는 수행. 어쩌면 스님이 사람들에게 보여주고 싶은 것은 거창한 수행 방식이 아닌 자신의 가치를 깨닫고 묵묵히 본분을 다하는 하루가 아닐까요? 세상이 다시 활기를 되찾는 아침. 산속 외딴 암자에서 가장 바쁜 시간입니다. 그런데 이곳에 손님이 찾아왔네요. 아주 오래도록 인연을 맺고 있다는 신도들인데요. 나는 항상 여기 있어. 단 몸이 나갔다 왔다 일 뿐이지. 항상 여기 있어. 이해했습니다. 20년째 내가 거하고 있는데. 반가운 마음만큼이나 자동차 트렁크를 가득 채운 물건들. 우리 비상식량. 아이고 뭐 또 이렇게 많이 또 아이씨. 암자의 위치가 산속이니만큼 찾아오는 신도들의 손은 무거워질 수밖에 없습니다. 선생님 이거는 왜 가지고 오신 거예요? 공양도 좀 올릴 겸 이래 해서 가져온 것이요. 오선함에 오면 손님이 아닌 수행자가 됩니다. 모든 것을 직접 할 수 있는 인연에 감사하며 먹을 음식이며 암자의 일을 돕는데요. 이거 오는 사람들이 이렇게 거들지 않으면 작은 스님이 또 바쁘시잖아, 손발이. 근데 사람이 손발은 2개씩인데 여러 가지 일을 하면 힘들어지잖아. 그러니까 뭐 하고 안 하고가 아니라 그냥 우리 군대 생활하듯이 그냥 눈치껏 하는 거지. 뭐 그게 인생을 조금 편하게 따뜻하게 만드는 거지. 뭐 그렇지 않아요? 아니 왜 저 멋있는 아저씨는 한마디 말도 안 하고 삐졌잖아. 왜? 같이 안 놀아주고. 손이 안 보이도록 하세요. 손이 안 보이도록. 그래야지 어느 쪽에 공양 안 굶어요. 손 다치지 않고 살살 깎으세요. 네. 이건 뭐 집에서 해보셨는지 모르겠네. 전혀 안 나는 했잖아. 달인인데. 많이 도와주세요. 근데 잘 깎으시네. 나는 항상 얻어먹는 입장이었고. 아니 이 정도 처음에 깎았는데 이 정도로 잘 깎으면은 이게 거의 뭐 달인 수준인데. 농문의 아들로 피를 이어받은. 일하지 않는 자 먹지 말라는 스님의 입버릇처럼 바쁘게 몸을 움직이다 보니 문득 깨닫게 되는 것들이 있습니다. 어릴 때는 그냥 얻어먹기만 했는데 이거를 나이를 먹고 이 직접 하니 진작 좀 고마움을 알았어야 되는데 엄마 아버지한테.
자, 예? 한수 깨달으셨네. 어떻게 하겠다는 얘기가 이딴 식으로 해가지고. 미리미리 좀 알고 이랬으면 좋았을 텐데, 인생. 늦었어. 이제 지금 생각해보니 그거야. 우리 할머니는 나를 일을 시키려고 한 게 아니라 그렇게 앉혀놓고 얘기 저 얘기 있죠. 손주한테 얘기도 해주고 손주랑 놀라고 했던 거야. 그런 부모 마음을 좀 자식으로서 일찍 그런 부모님 속의 마음을 알면은 헐 행복해질 거 아니야, 가족이. 그죠? 그런 생각이 나는 거야, 순간적으로. 부모님의 사랑은 왜 항상 늦게 깨닫는 걸까요? 수고하셨습니다. 잘 먹겠습니다. 드디어 꿀맛 같은 공양 시간. 직접 땀 흘리며 손을 보탰기 때문일까요? 그 어느 때보다 밥맛이 좋은데요. 그렇게 오롯이 식사에 집중하며 자연에 감사하고 먹을 수 있음에 감사하는 마음을 덤으로 얻어갑니다. 공양을 마치고 잠시 더위를 식히기 위해 향하는 곳 암자엽 계곡입니다. 이게 개복숭아 나무입니다. 예. 산의 복숭아. 예. 산속에서 자생하는 야생 복숭아를 발견했네요. 여름 끝자락에 찾은 희소식에 모두 신이나 팔을 걷어 붙입니다. 자, 갑니다. 오! 그때그때 나는 열매와 약초로 효소를 담그다 보니 떼진한 야생 복숭아도 귀한 대접을 받습니다. 예. 일용할 양식을 오늘 그래도 구했어. 산꼭대기에서 흐르는 깨끗한 계곡이 있으니 바로 씻어 바로 먹을 수 있는데요. 맛있다. 잘 익었어요? 잘 익었어요. 엄청 잘 익었네. 복숭아는 단맛만 나는데 요거는 쌉쌀한 맛이 나네. 냉장고도 없는 산속 오지에 시원한 계곡물이 곧 자연 냉장고. 쏟아지는 물소리에 나무가 만들어주는 자연 그늘에 여름 끝의 더위도 잠시 잊을 수 있습니다. 긴 세월 시골살이에 익숙해지는 동안 힘든 것도 많았지만 얻는 것이 더 많았습니다. 아낌없이 베푸는 자연에 대한 감사함, 있는 그대로의 삶에 대한 소중함 말이죠. 여름이 물러가는 소리에 겨울나기를 준비하는 것도 스님이 자연에서 배운 지식입니다. 스님, 예. 스님은 뭔가 계속 하시네요. 일하자는 거는 먹지 말라고. 어쩔 수 없습니다. 여기는 난방이 장작으로 하기 때문에 이렇게 좀 겨울을 대비해서 준비를 좀 해놔야 됩니다. 자연에 수용해가지고 내가 자연을 따라가야지 자연이 날 따라올 수 없지 않습니까? 그래서 일상이 저한테는 이게 뭐 노동이라 해도 노동 같지는 않습니다. 그냥 제 삶의 일부고 제 수행의 일부 이렇게 생각합니다.
수행도 하면서 나무 패는 것도 저한테 수행이고 불 떼는 것도 수행이고 그래서 어떻게 그렇게 자꾸 저한테는 좀 다가옵니다. 스님은 오서남에서 가을을, 겨울을, 그리고 다시 찾아올 봄과 여름을 기다립니다. 그리고 자연 속에서 또 다른 삶의 경전을 계속 발견해 나가겠죠.